ఓకే. సో చాప్టర్ 1 ఇస్కాన్ మంగళూరు వారి లెవెల్ 2 కోర్సులో మళ్ళీ ఫస్ట్ చాప్టర్ స్టార్ట్ చేశాము. ఈరోజు రెండవ రోజు కంప్లీట్ చేద్దాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామిని. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ నిన్న మరి ఇక్కడ దుర్యోధనుడి యొక్క ఆందోళన చూసాము. ఆ తర్వాత ముందు ధృతరాష్ట్రుడి ఆందోళన, ఆయన వేరుభావం, నా వాళ్ళు పాండవులు అనడం చూసాము. ధర్మక్షేత్రమైన కురుక్షేత్రంలో మరి మనం అన్యాయం చేస్తున్నాం, మనకి ఏదైనా గెలిచే అవకాశం ఉండదు అని మనసులో తెలుసు కాబట్టి ఆ ఆందోళన వ్యక్తం చేశాడు ఆయన. ఆ తర్వాత దుర్యోధనుడు మరి తనకు ఉన్న ఆందోళన, అవతల పక్షంలో ఉన్న వీరులందరినీ చూసి కొద్దిగా ఆందోళన, తర్వాత తన పక్షం వాళ్ళు చాలా మంది వీరులు ఉన్నారు అంటూ తనను తానే సర్ది చెప్పుకోవడం, ద్రోణాచార్యుడికి అవతల శిష్యులు అనే పక్షపాతం చూపించొద్దని రాజకీయ చతురతతో ఒక వార్నింగ్ లాంటిది ఇవ్వడము, గుర్తు చేయడం ఆయనకి ఆ విషయం, తన పట్ల తన ప్రక్కన ఉన్న వాళ్ళందరి గురించి చెప్పడం. ఆ తర్వాత భీష్ముడిని పితామహుడిని పొగిడి ఆయనను పొగడటం మరి పొగిడి ఆ తర్వాత ఆయనకు రక్షణ కల్పించాలి అన్న మాటను కూడా వ్యక్తం చేయటం జరిగింది. ఆయన వయస్సును బట్టి ఆయనకు అది అవసరం అని మనసులో అనుకుని ఆ తర్వాత ఈ తన యొక్క సైన్యంలో ఉన్న గొప్ప గొప్ప వాళ్ళను సైన్యం అపరిమితం అని చెప్పుకుంటూ అవతల వాళ్ళ సైన్యం పరిమితం అని తనకు తానే నచ్చ చెప్పుకుని ఇది చేయడం చూసాము. అప్పుడు దుర్యోధనుని ఉత్సాహపరచడానికి భీష్ముడు మరి నాదాన్ని ఊదటం, ఆయన ఊదిన తర్వాత అంటే గెలవడం అనేది అవతల శ్రీకృష్ణుడు ఉన్నప్పుడు, ధర్మం ఉన్నప్పుడు అసాధ్యం అని భీష్ముడికి తెలుసు. కానీ దుర్యోధనుడికి ఉత్సాహం కలిగించాలని ఆయన అది చేయడం జరిగింది. ఆయన చేసిన వెంటనే భేరులు, శృంగాలు, అన్ని వాయిద్యాలు కూడా ఒక్కసారిగా ఆ భూమి భూమి ఆకాశాలు దద్దరిల్లేటట్లుగా మ్రోగాయి. అప్పుడు కృష్ణార్జునులు తెల్లని గుర్రాలు ఉన్న అగ్నిదేవుడిచ్చినటువంటి ఆ రథంతో, దివ్య రథంలో హనుమంతుడి జెండాతో వాళ్ళిద్దరూ మరి వాళ్ళ శంఖాలు దేవదత్తాన్ని, పాంచజన్యాన్ని పూరించారు. ఆ తర్వాత ధర్మరాజు అనంత విజయం, నకుల సహదేవులు సుఘోషమణి పుష్పకాలు, తర్వాత మిగిలిన వారంతా దృష్టద్యుమ్నుడు, కాశీరాజు, శిఖండి, సాత్యకి, ఉప పాండవులు, అభిమన్యుడు అందరూ కూడా వాళ్ళ శంఖాలను పూరించారు. ఈ శంఖాలన్నీ కూడా మరి ధృతరాష్ట్ర హృదయాలను వ్యధ చెందేటట్లు చేశాయి అని చెప్పి చూసాము. ఇక లాస్ట్ లో మనం నిన్న చూసిన లాస్ట్ లో ఇది. అప్పుడు అర్జునుడు ఏమన్నాడంటే, హనుమంతుడి చిహ్నంతో ఉన్న జెండాతో ఉన్న రథంలో కూర్చుని గాంధీవాన్ని ఎత్తి మరి బాణాలను ఎక్కుపెట్టడానికి సిద్ధపడుతూ మరి శ్రీకృష్ణుడితో ఇలా అన్నాడు అని చెప్పి చెప్తున్నాడు. ఏమన్నాడు?
అర్జున ఉవాచ, ఇది కూడా చూసాం. సేనయోర్ ఉభయోర్ మధ్యే రథం స్థాపయమే అచ్యుత. సో 2 సైన్యాల మధ్య, ఉభయ సైన్యాల మధ్య రథాన్ని తీసుకువెళ్ళి స్థాపించు అంటే పెట్టు, అప్పుడు యుద్ధంలో నేను ఎవరెవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను అని చెప్తున్నాడు. ఇక్కడ మనకు 2 సైన్యాలు మరి శ్రీకృష్ణ అర్జునులను ఇక్కడ చూస్తున్నాము. అప్పుడు భగవంతుడు సంజయుడు అని ఎప్పుడైతే అడిగాడో, అర్జునుడు ఈ యుద్ధం చేయటానికి ఇక్కడ ఉన్న వాళ్ళందరినీ ఈ ఎవరెవరితో నేను చేయాలో ఒక్కసారి చూస్తాను అని చెప్తున్నాడు. ఎవరితో? సో మరి అర్జునుడు పాపం సోదరులతో యుద్ధం చేయాలని లేదు, ఎంత శాంతియుత రాయబారానికి కూడా అంగీకరించలేదు. కాబట్టి దుర్యోధనుడు మొండితనంతో మరి యుద్ధరంగానికి బలవంతంగా వాళ్ళు యుద్ధానికి రావాల్సి వచ్చింది. వాళ్ళకి ఆ యుద్ధం చేయడం ఇష్టం లేదు. కాబట్టి యుద్ధరంగంలో ఏ ప్రముఖులు ఉపస్థితులై ఉన్నారా అని చూడటానికి కొంచెం ఆతృత చెందాడు. మరి యుద్ధంలో శాంతి యత్నాలు చేయడం అనే ప్రశ్న లేకపోయినా కూడా తిరిగి ఒకసారి చూద్దాం అనుకున్నాడు. అంతేకాకుండా అవాంఛితమైన యుద్ధం వైపు వాళ్ళు అసలు ఎంత ఉత్సాహంతో ఉన్నారో అసలు చూస్తాను అని ఇవన్నీ కొన్ని ఆలోచనలు మనసులో పెరిగి ఈ మాటలు అంటం జరిగింది. అయితే యోత్స్యమానానవేక్షేహం ఏతేత్ర సమాగతాః ధార్తరాష్ట్రస్య దుర్బుద్ధేర్యుద్ధే ప్రియచికీర్షవః. సో దుష్టబుద్ధి ఉన్న ధృతరాష్ట్ర పుత్రుడు ఆయనకు ప్రియాన్ని కూర్చడానికి యుద్ధాన్ని చేయడానికి ఇక్కడికి ఎవరెవరు వచ్చారో చూస్తాను అంటే, ఇతను మరి ఎంతో సరి అయిన మార్గంలో లేడు, అధర్మపరుడు. ఇలాంటి దుష్టబుద్ధి ఉన్న ధృతరాష్ట్ర పుత్రుడికి ఎవరెవరు సహాయపడాలని వచ్చారో వాళ్ళందరినీ ఒకసారి చూస్తాను అని అంటున్నాడు అనమాట. అంటే ధృతరాష్ట్రుడి సహాయంతో మరి దుష్ట ప్రణాళికల ద్వారా పాండవ రాజ్యాన్నంతా అపహరించాడు కదా మరి అన్యాయంతో, మరి ఆ పాచికలాట్లు. కాబట్టి దుర్యోధనుడు పక్షాన ఉన్న వాళ్ళందరూ అతని లక్షణాలను పోలిన వారే. యుద్ధానికి పూర్వం ఒకసారి వారిని చూస్తాను, వారు ఎవరా అని చూద్దాం అసలు. అంతేగాని వారితో శాంతి మంతనాలు జరిపే భావన అర్జునుడికి లేదు. అసలు ఇలాంటి దుర్యోధనుడికి సహాయపడే వాళ్ళు ఎవరో ఒకసారి చూస్తాను, వాళ్ళ మీద నేను యుద్ధానికి వెళ్ళాలి కదా, ఒకసారి ఎవరెవరో చూద్దాము అని చెప్తూ తన పక్కనే భగవంతుడు ఉన్నాడు కాబట్టి విజయం గురించి సంపూర్ణ విశ్వాసం ఉన్నది అర్జునుడికి. కానీ అసలు ఎవరెవరు ఉన్నారు, ఎవరు ఇలాంటి దుర్మార్గుడికి సహకరించే వాళ్ళు ఒక్కసారి చూస్తాను, వాళ్ళ బలం ఎలాంటి వాళ్ళు, వాళ్ళ బలం ఏమిటి అనేది అంచనా వేయడానికి ఒకసారి నన్ను వాళ్ళందరినీ చూడనివ్వు అని అన్నాడు. సంజయ ఉవాచ. అప్పుడు సంజయుడు వివరిస్తున్నాడు మళ్ళీ ధృతరాష్ట్రుడికి ఏమని. ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం. సో ఈ రకంగా మరి చెప్పారు కాబట్టి ఋషికేశుడైన శ్రీకృష్ణుడికి ఈ రకంగా గుడాకేశుడైన అర్జునుడు, గుడాకేశుడు అంటే నిద్రను జయించిన వాడు, చీకటిని జయించిన వాడు, అజ్ఞానాన్ని జయించిన వాడు, తమో గుణాన్ని జయించిన వాడు అని అర్థం. అది గుడాకేశ అని అర్జునుడికి ఒక పేరు. సో ఋషికేశుడైన శ్రీకృష్ణుడితో గుడాకేశుడైన అర్జునుడు ఈ విధంగా చెప్పాడు కాబట్టి సేనయోర్ ఉభయోర్ మధ్య, 2 ఉభయ సైన్యాల మధ్యలో స్థాపయిత్వా రథోత్తమం, ఆ ఉత్తమ రథాన్ని 2 ఉభయ సైన్యాల మధ్యలో పెట్టారు. ఎవరు? శ్రీకృష్ణుడు. సో అర్జునుడితో ఆ విధంగా సంబోధింపబడిన వాడే భగవంతుడైన శ్రీకృష్ణుడు ఉత్తమమైన రథాన్ని ఇరుపక్షపు సేనల నడుమ పెట్టారు. సో గుడాకేశ అంటే నిద్రను జయించిన వాడు అంటే ఇక్కడ అజ్ఞానం అంటే మరి తమో గుణం అని ఇదంతా. సో
సో భగవంతుణ్ణి అతను ఎప్పుడు కూడా మరవలేదు. అదే భక్తుడి యొక్క లక్షణం. నిద్రలో అయినా మెలకువలో అయినా ఎప్పుడు కూడా భక్తుడు భగవంతుడి రూపనామ గుణలీలల స్మరణను మరువడు. ఆ విధంగా భక్తుడు కృష్ణుణ్ణే నిరంతరం తలుస్తూ నిద్ర మరియు అజ్ఞానం రెండింటిని కూడా జయింపగలుగుతాడు. ఇదే కృష్ణ భక్తి రసభావన లేదా సమాధి అని పిలువబడుతోంది. ఋషికేశుని లేదా ప్రతి జీవి యొక్క ఇంద్రియాలు నిర్దేశకునిగా భగవంతుడు ఇరు సేవల నడుమ రథాన్ని నిలుపమనే అర్జునుడి ప్రయోజనాన్ని అవగతం చేసుకొనెను. కాబట్టే అతడు ఆ రకంగా చేసి ఈ క్రింది విధంగా పలికారట ఋషికేశుడైన శ్రీకృష్ణుడు. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో భీష్ముడు, ద్రోణుడు, ప్రముఖులందరూ, సర్వేషాం అందరు ప్రముఖులు, ఈ మహీక్షితాం ఈ భూపాలకులు అందరూ కూడా మరి ఉవాచ పార్థ పశ్యైతాన్ వాళ్ళందరినీ చూడు పార్థ, పశ్యైతాన్ అంటే చూడు వాళ్ళందరినీ అని భగవంతుడు అంటున్నారు. పార్థ వాళ్ళందరినీ చూడు, సమవేతాన్ కురునితి కురువంశీలందరూ కూడా ఈ రకంగా ఇక్కడ సమావేశమైన ఈ కురువంశీలందరినీ చూడు. సో భీష్ముడు, ద్రోణుడు, ఇతర భూపాలకులు వీళ్ళందరి సమక్షంలో శ్రీకృష్ణుడు పార్థ ఇక్కడ కూడి ఉన్నటువంటి కురువంశీలందరినీ చూడు అని చెప్పడం జరిగింది. సో సంజయుడు చెప్తున్నాడు కదా, భీష్మ ద్రోణుడు అందరినీ కూడా చూడు ఇక్కడ సమావేశం అయ్యారు. అంతకుముందు ఈ రెండు మధ్యలో రథాన్ని స్థాపించమని అర్జునుడు అడగటం, ఆయన తీసుకొచ్చి పెట్టి అందరినీ చూడమనడం ఇక్కడ చూస్తున్నాం. అప్పుడు అర్జునుడు మరి చూశాడు అందరినీ. ఇంకా ఏం చెప్తున్నారు చూడు అందరినీ. తత్రాపశ్యత్ స్థితాన్ పార్థ పితృనధ పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతॄన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తథా శ్వశురాన్ సుహృదశ్చైవ సేనయోర్ ఉభయోరపి. సో తత్ర అప్పుడు అక్కడ పశ్యత్ చూశాడు స్థితులై ఉన్న వాళ్ళందరినీ కూడా, అక్కడ నుంచునున్న వాళ్ళందరినీ చూశాడు పార్థుడైన అర్జునుడు. పితృనధ పితామహాన్ తండ్రులను తాతలను, పితామహులు అంటే తాతలను, ఆచార్యులను గురువులను, మరి మాతులాన్ అంటే మేనమామలను, భ్రాతృన్ అంటే సోదరులను, పుత్రాన్ కుమారులను అంటే మరి వాళ్ళ కుమారులు తన కుమారులే కదా అని, పౌత్రాన్ మనవళ్లను, అలా సఖీం మిత్రులను, తథా అలాగే శ్వశురాన్ మామలను, మరి సుహృదశ్చైవ శ్రేయోభిలాషులను, చ ఏవ అంటే కూడా సుహృద శ్రేయోభిలాషులను, చ ఏవ అంటే వాళ్ళందరినీ కూడా సేనయోర్ ఉభయోరపి రెండు సేనల యందును చూశాడు అని చెప్తున్నాడు. ఇరుపక్షపు సేనల మధ్యలో ఉన్న అర్జునుడు అక్కడ తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమళ్లను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను అందరినీ కూడా చూడటం జరిగింది. మరి ఎవరు తండ్రి కాలం నాటి భూరిశ్రవుడు వంటి వారిని, మరి సమస్త బంధువుల్ని చూశాడు. తాత అయిన భీష్ముణ్ణి, సోమదత్తుడు, ద్రోణాచార్యుడు, కృపాచార్యులు వంటి గురువుల్ని, శల్యుడు, శకుని వంటి మేనమామలను, దుర్యోధనుడు లాంటి సోదరులను, లక్ష్మణుడి వంటి పుత్రులను అంటే దుర్యోధన పుత్రుడు లక్ష్మణ్ కుమారుడు, అశ్వత్థామ లాంటి స్నేహితులను, కృతవర్మ వంటి శ్రేయోభిలాషులను అందరినీ చూశాడు. కాబట్టి ఎంతో మంది మిత్రులతో ఉన్న సైన్యం సైతం కూడా అంతటినీ చూడగలిగాడు. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్టో విషీదన్నిదమబ్రవీత్. తాన్ వారందరినీ కూడా సమీక్షించాడు అతను కౌంతేయుడు. చూసి సర్వాన్ బంధూన్ అవస్థితాన్ అక్కడున్న బంధువులందరినీ చూశాడు. కృపయా పరయా విష్టో జాలితో కరుణతో, పరయ అంటే విపరీతమైన కరుణతో, ఆవిష్టుడు అంటే ఆవహింపబడిన వాడై అంటే విపరీతమైన దయ
అతనిని ఆవరించింది. అది చూడగానే కరుణ. విషీదన్ చింతిస్తూ ఇదం ఈ రకంగా అబ్రవీత్ పలికాడు అని చెప్తున్నారు. అంటే అక్కడ ఉన్న బంధువులను అందరినీ కూడా చూసిన తర్వాత ఈ కుంతిపుత్రుడైన కౌంతేయుడైన అర్జునుడు విపరీతమైన కరుణ ఆవహించి ఈ రకంగా మాట్లాడటం, దుఃఖంతో చింతిస్తూ ఇలా మాట్లాడాడట. ఏమని అది మనకి ఇక్కడ చూపిస్తున్నారు. చూసి అర్జునుడు ఇలా బాధపడతాం, కృపయ అనేది ఇక్కడ రెడ్ లో చూపిస్తున్నారు. సో ఇక్కడ అర్జునుడు కొన్ని ఫీలింగ్స్ ఎప్పుడైతే అవతల వైపు తన బంధువులను, స్నేహితులను అందరినీ చూశాడు, గురువులను, అతనిలో ఉన్న రియాక్షన్స్ అతను యుద్ధం చెయ్యలేను అనడానికి కారణమయ్యాయి. ఫస్ట్ రియాక్షన్ కరుణతో హృదయం అంతా నిండిపోవటం. కాబట్టి కృపయ అన్నదాన్ని మనం ఇక్కడ రెడ్ లో చూపిస్తున్నాం. ఫస్ట్ రీజన్ అన్నమాట యుద్ధం చేయలేను అని చెప్పడం. ఇంకా ఏమంటున్నాడు, అర్జున ఉవాచ, అంటే దుఃఖంతో ఈ రకంగా మాట్లాడాడు. ఏమంటున్నాడు, దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. దృష్ట్వేమం చూసి ఈ రకంగా స్వజనులందరినీ ఓ కృష్ణ యుయుత్సం సముపస్థితం యుద్ధోత్సాహంతో సమావేశమై ఉన్న వీళ్ళందరినీ చూసి అతను కృష్ణుడితో ఏమన్నాడంటే, సీదంతి కంపిస్తున్నాయి నా యొక్క గాత్రాణి, శరీర అవయవాలు, అంటే గాత్రాణి అంటే శరీర అవయవాలన్నీ కంపిస్తున్నాయి. ముఖం చ పరిశుష్యతి, ముఖం అంటే ఇక్కడ నోరు కూడా పరిశుష్యతి ఎండిపోతోందంట. సో కృష్ణ యుద్ధోత్సాహంతో నా ముందు నిల్చుని మిత్రుల్ని, బంధువుల్ని చూసి నా అవయవాలని, శరీర అవయవాలని కంపిస్తున్నాయి, నోరు ఎండిపోతోంది అని చెప్తున్నాడు. సో అంటే భక్తుడికి ఉండే సద్గుణాలు ఉన్నాయి కాబట్టి అలా యుద్ధం చేయడానికి సిద్ధపడిన వాళ్ళు స్నేహితుల్ని వాళ్ళందరినీ చూడగానే అర్జునుడు ఇలా దయాపూర్ణ హృదయుడు అయిపోయాడు. ఎందుకంటే సహజంగా మంచివాడు, భక్తుడు కాబట్టి అతను ఆ కరుణ అనేది ఆవహించి ఈ రకంగా దుఃఖించి నా శరీర అవయవాలు కంపిస్తున్నాయి, నోరు ఎండిపోతున్నాయి అని చెప్పి అతను చెప్పడం జరిగింది. అయితే అర్జునుల్లో ఈ లక్షణాలు అతని మృదు హృదయం వల్ల కలిగినాయి, కానీ అతని ఏదో శక్తిహీనత లేనివాడు కాదు, బలహీనుడు కాదు. కానీ అతని యొక్క దయా హృదయం వల్ల కలిగింది, మృదు హృదయం వల్ల. అదే శుద్ధ భక్తుడి యొక్క ముఖ్య లక్షణం. ఆ మృదు హృదయం, దయాహృదయం, కృపాహృదయం, కరుణ ఉండటమే భక్తుడి యొక్క ముఖ్య లక్షణం. కాబట్టే భాగవతంలో 5వ క్యాంటోలో 18వ అధ్యాయంలో 12వ శ్లోకంలో ఇలా చెప్పారట. ఏమని, యస్యాస్తి భక్తిర్భగవత్య కించన సర్వైర్గుణైస్తత్ర సమాసతే సురాః హరావభక్తస్య కుతో మహద్గుణాః మనోరథేనాసతి ధావతో బహి. భగవంతుడైన శ్రీకృష్ణుడి పట్ల ఎంతో భక్తి గలవాడు దేవతల యొక్క శుభలక్షణాలు కలిగి ఉంటాడు. కానీ అభక్తుడైన వాడు మరి తుచ్చమైన లౌకిక యోగ్యతలే కోరుకుంటాడు. అలాంటి అభక్తుడు మానసిక స్థాయిలో వర్తిస్తూ భౌతిక శక్తికి అవడమే అందుకు కారణము. సో భగవంతుడి పట్ల అంతటి భక్తి ఉన్నప్పుడు వాళ్ళలో ఉండేవన్నీ కూడా శుభలక్షణాలే. వాళ్లకు ఈ లౌకిక వాటి మీద భక్తి కాదు, భగవంతుడి మీద ఉన్నది అని చెప్తూ, అందుకే అర్జునుడు భక్తుడు కాబట్టి మరి అర్జునుడు కూడా ఈ రకంగా దయాహృదయం నిండి ఉన్నది అని చెప్తున్నారు. సో చెప్పాడు కదా, మరి నా శరీరం కంపిస్తోంది, నోరు ఎండిపోతోంది అంటున్నాడు. ఇంకేమంటున్నాడు, వేపదుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాంధీవం స్రంసతే హస్తాత్ వక్షైవ పరిదహ్యతే. మరి నా దేహ కంపన కూడా శరీరం అందు నా యొక్క రోమహర్షస్ అంటే రోమాంచితం అవుతోంది. సో వెంట్రుకలు కూడా రోమాంచితం అవుతున్నాయి. అంటే కూడా జాయతే కలుగుతోంది అంటే దేహం కంపిస్తోంది, మరి శరీరం కూడా రోమాంచితం అవుతోంది. గాంధీవం స్రంసతే హస్తాత్ అంటే గాంధీవం
చేతి నుండి స్రంసతే అంటే జారిపోతోంది. త్వక్చైవ అంటే చర్మం, త్వక్ అంటే చర్మం, చైవ చర్మం కూడా పరిదహ్యతే మండిపోతోంది అని చెప్తున్నాడు. సో దేహం అంతా కనిపిస్తోంది, నాకు రోమాంచితం అవుతోంది, గాంధీవం నా చేతి నుంచి జారిపోతోంది, నా చర్మం. అర్జునుడి యొక్క ధనుస్సు పేరు గాంధీవం. సో ఆ గాంధీవం నా చేతి నుంచి జారిపోతోంది, చర్మం మండిపోతోంది అని చెప్పి ఇక్కడ చెప్తున్నాడు. అది 2 రకాల దేహ కంపనాలు ఉన్నాయి అని ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే 2 రకాల దేహ కంపనాలు, అలాగే రోమాంచితం అవడం కూడా 2 రకాలు. ఏమిటి? ఆధ్యాత్మిక తన్మయత్వంతో కానీ భౌతిక పరిస్థితిలో తీవ్రంగా భయం కలిగినప్పుడు కానీ ఇవి జరుగుతూ ఉంటాయి. ఏది? ఈ దేహం కంపించడము, ఈ రోమాంచితం అయ్యే స్థితులు ఎప్పుడు వస్తుందంటే ఆధ్యాత్మికంగా మనం తాదాత్మిక తన్మయత్వంలోకి వెళ్ళినప్పుడు వస్తుంది. ఈ భౌతిక ప్రపంచంలో ఏదైనా తీవ్రంగా భయపడ్డప్పుడు కూడా ఇది జరుగుతుంది అని చెప్తూ, దివ్యానుభయంలో ఉన్నప్పుడు భయం అనేది ఉండదు కదా, ఆ ఆధ్యాత్మిక తాదాత్మ్యం. సో ఇలాంటి పరిస్థితిలో అర్జునుడిలో కనిపించే లక్షణాలు ప్రాణహాని అనే భౌతిక భయం వల్ల కలుగుతుంది. అంటే ఎవరికైనా వాళ్ళకు ప్రాణహాని కలుగుతుందనే భయంతో కూడా కలుగుతుంది. తనకు అవుతుందనే భయం లేదు, కానీ అవతల వాళ్ళకు ప్రాణహాని కలుగుతుందనే భౌతిక పరిస్థితిలో ఉన్నాడు కాబట్టి అతనికి అందుకని అప్పుడు కలిగింది. ఇతర లక్షణాల నుంచి ఇది ప్రతీతం అవుతోంది అతని అంటూ ప్రసిద్ధమైన గాంధీవం జారిపోయేటంతగా అసహనాన్ని పొందాడు. హృదయం మండిపోతున్న కారణంతో చర్మం కూడా మండుతోందనే భావన అతను పొందాడు. ఇవన్నీ జీవిత భౌతిక భావన వల్లే కలిగాయి. అంటే అర్జునుడికి ఇంకా ఆ భౌతిక భావన ఉన్నది కాబట్టి ఇవన్నీ కలిగాయి అని చెప్తున్నారు. నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. నచ శక్యం, నా వల్ల కాదు. ఏది? అవస్థిత, నిలబడ్డానికి కూడా వశం కాకుండా ఉంది నాకు. భ్రమతీవచే అంటే భ్రమతి, మర్చిపోతున్నాను. ఇవి మరియు మే మనః, నా మనస్సు, నిమిత్తాని అసలు కారణాలు ఏమిటి అనేది కూడా మనస్సు మర్చిపోతుంది. అసలు ఏం చేయాలి, ఎందుకు ఇది చేస్తున్నాం అన్నీ కూడా మర్చిపోతున్నాను. పశ్యామి విపరీతాన్ని, చూస్తున్నాను ఈ విపరీతాలన్నీ కూడా. కేశవ అంటే కేశి అనే రాక్షసుని సంహరించిన వాడా కాబట్టి కేశవ అనే పేరు శ్రీకృష్ణుడికి ఉన్నది. కాబట్టి ఇంకేమంటున్నాడు? నేను ఇప్పుడు ఏమాత్రం నిలబడలేకుండా ఉన్నాను, నన్ను నేనే మర్చిపోతున్నాను. భ్రమతి అంటున్నాడు కదా, మర్చిపోతున్నాను, మనసు కూడా చలించిపోతుంది. కృష్ణ కేశీ సంహారి కేశవ, కేవలం విపరీతాలే నాకు కనిపిస్తున్నాయి. పశ్యామి విపరీతాన్ని, చూస్తున్నాను విపరీతాలను కేశవ అని అంటున్నాడు అన్నమాట. సో అంటే ఈ మనోదుర్బలత వలన తనని తానే మర్చిపోయే స్థితికి వచ్చాడు. భౌతిక విషయాల్లో మరి ఇంట్రెస్ట్ అనేది ఉన్నప్పుడు మనిషిని అలాంటి భ్రాంతిమయ స్థితిలోనే పెడుతుంది. ఈ ఈ భౌతిక రాగద్వేషాలలో నిమగ్నమైనప్పుడు. భయం ద్వితీయాభి నివేశిత స్యాత్ అని భాగవతంలో 11th cantoలో 2nd chapterలో 37th శ్లోకంలో అన్నారు. అంటే భౌతిక పరిస్థితులచే తీవ్రంగా ఎవరైతే ప్రభావితులవుతారో అలాంటి భయం, మానసిక అస్థిరత వాళ్లకు కలుగుతూ ఉంటుంది. సో మనం ఎప్పుడు భయము ఆందోళనలు ఎందుకు పడతాం? ఇలా భౌతిక ప్రపంచంతో మనం అటాచ్మెంట్ ఉండబట్టి ఇక్కడ ఏది జరిగినా కూడా మనం ఇలా భయాందోళనలకు ప్రభావితం అవుతున్నాం. ఎవరైతే ఈ భౌతిక పరిస్థితులతో తీవ్రంగా ప్రభావితులైనప్పుడు అలాంటి మానసిక భయము, అస్థిరత కలుగుతుంది అని చెప్తూ అర్జునుడు యుద్ధరంగంలో మరి బాధామయమైన విపరీతాలనే చూస్తున్నాడు. సరే, శత్రువులపై విజయం సాధించినా కూడా నేను ఆనందాన్ని పొందలేను అనే స్థితిలో ఉన్నాడనమాట. ఇక్కడ నిమిత్తాన్ని, విపరీతాన్ని అనే పదాలు కొంచెం ముఖ్యమైనవి. ఎందుకంటే మనిషి తన కోరికల్లో కనుక తీరలేదనుకోండి, అసలు నేను ఎందుకు ఇక్కడ ఉన్నాను అనేటటువంటి ఒక నిరాసక్తి వస్తుంది, విరక్తి. సాధారణంగా అందరూ కూడా మన ఓన్ స్వీయ క్షేమం మీద సెల్ఫ్ లవ్ ఉంటుంది. మనకు కావాల్సినవి కావాలి అనే విషయం మీదే మనకి ఇంట్రెస్ట్ ఉంటుంది. ఎవరికైనా ఆ స్వార్థం మీదే, సెల్ఫ్ సెంటర్డ్నెస్ మీదే ఇంట్రెస్ట్ ఉంటుంది. భగవంతుడి మీద ఆ ప్రేమను సామాన్యంగా ఉన్నవాళ్ళు తక్కువ ఉంటారు అని చెప్తూ
ఇక్కడ భగవంతుడి సంకల్పం వలన కృష్ణుడు తన నిజ లాభం ఎడ జ్ఞాన శూన్యతను ప్రదర్శించుచున్నాడు. సో తన యొక్క నిజంగా తనకి మేలు చేసే విషయంలో జ్ఞాన శూన్యతను ప్రదర్శిస్తున్నాడు. సో ప్రతి ఒక్కరి నిజ లాభము అంటే స్వార్థము విష్ణువు లేదా శ్రీకృష్ణుని అందే కలదు. నిజంగా మనకి ఉపయోగపడేది ఏది అంటే ఆ భగవద్భక్తియే అని ఇక్కడ చెప్తున్నారు. బద్ధజీవుడు ఈ విషయం మర్చిపోవడం చేత మరి ఈ భౌతిక కష్టాలన్నీ కూడా అనుభవిస్తున్నాను అని ఫీల్ అవుతూ ఉంటాడు. ఈ యుద్ధంలో లభించే విజయం తనకి మరి దుఃఖ కారణమే వస్తుందని అర్జునుడు అనుకుంటున్నాడు. వీళ్ళందరూ పోతేందుకు మరి బద్ధ జీవితానికి అతను కూడా కట్టుబడి ఉన్నాడు కాబట్టి భౌతిక క్లేశాలు అనుభవిస్తున్నాడు అని భాష్యంలో ఇదంతా వివరించారు. అయితే శ్లోకంలో అర్జునుడు అన్నది ఏమిటంటే ఇప్పుడు నిలబడలేకుండా ఉన్నాను, మర్చిపోతున్నాను, మనసు చెలుస్తోంది, ఇక విపరీతాలే నాకు కనిపిస్తున్నాయి. నచ శ్రేయోను. సో ఇక్కడ అర్జునుడి యొక్క స్థితి ఈ రకంగా చెప్తున్నాడు. ఏమని మరి సో యుద్ధాసక్తులై ఉన్న ఈ బంధువులను చూడగానే అవయవాలు తడబడుతున్నాయి, నోరెండిపోతుంది, శరీరం కంపిస్తోంది, గాంధీవం జారిపోతుంది, దేహం మండిపోతుంది, నిలబడే శక్తి కూడా లేదు, మనసు తల్లడిల్లిపోతుంది. అంటే ఇక్కడ అర్జునుడి యొక్క స్థితి మనం చూడొచ్చు అన్నమాట. అవయవాలు కంపించడం, నోరెండిపోవడం, దేహం కంపించడం, మరి వెంట్రుకలు రోమాంచితం అవడం, చేతులోంచి గాంధీవం జారిపోవడం, చర్మం మండిపోవడం, కాళ్ళు నిలబడలేకుండా ఉన్నాయి అంటున్నాడు. మనసు మరి కూడా నాకేమి గుర్తు కూడా ఉండట్లేదు అని మనసు కూడా భ్రమలో ఉంది అని చెప్తున్నాడు. ఇంకేమంటున్నాడు, అసలు నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. అసలు నేను నచ శ్రేయోను పశ్యామి అంటే ఏమి శ్రేయస్సుందో చూడలేకుండా, నా అంటే పశ్యామి అంటే చూడటం, నా పశ్యామి అంటే చూడలేకుండా ఉండటం, ఆపోజిట్ అనమాట. ఏం చూడలేకుండా ఉన్నానంటున్నాడు. అసలు దీంట్లో ఏం శ్రేయస్సు ఉందో కూడా అంటే అది కూడా చూడలేకపోతున్నాను. ఈ యుద్ధం వల్ల ఏ శ్రేయస్సు వస్తుందో నాకు అర్థం కావడం లేదు అని అర్థం. ఏ శ్రేయస్సు వస్తుందో నేను చూడలేకపోతున్నానంటే నాకు అర్థం కావడం లేదు. హత్వా స్వజనం ఆహవే. సో చంపిన తర్వాత స్వజనాలను, నా బంధువుల్ని ఆహవే వచ్చేటటువంటి శ్రేయస్సు ఏమిటో నాకు అర్థం కావడం లేదు. బంధువులను చంపి నాకు వచ్చే శ్రేయస్సు. నా కాంక్షే విజయం కృష్ణ, నాకు విజయం మీద కాంక్ష లేదు కృష్ణ. నచ రాజ్యం మీద కూడా లేదు, సుఖానిచ సుఖం మీద కూడా లేదు అంటున్నాడు. సో ఈ యుద్ధంలో నా స్వజనాన్ని చంపడం ద్వారా నాకు ఏ రకంగా శ్రేయస్సు కలుగుతుందో నాకు అర్థం కావడం లేదు, చూడలేకపోతున్నాను. అది ఏం శ్రేయస్సు నేను కాల్చలేకుండాను ఉన్నాను. అలాగే నాకు విజయం మీద గాని, రాజ్యం మీద గాని, సుఖం మీద గాని నాకు కోరిక లేదు అని ఇక్కడ అంటున్నాడు అనమాట. సరే, ఎవరికైతే మరి భగవంతుడి మీద నిజలాభం భగవంతుడి మీదే ఉన్నదని తెలియని బద్ధజీవులు అందరూ కూడా మరి బయట దేహపరమైన బంధాల పట్ల, లౌకిక బంధాల పట్ల ఆకర్షితులం అవుతున్నాం. మరి నిజలాభం భగవంతుడిని నమ్ముకుంటే ఉంటుంది అనే విషయాన్ని మనకు తెలియక మనం భౌతిక విషయాల పట్ల ఆకర్షితులవుతున్నాం, వాటి ద్వారా ఆనందాన్ని పొందాలనుకుంటున్నాం. సో మనిషి ఎప్పుడు కూడా ఆనందం కావాలనుకుంటాం. ప్రతి ఒక్కళ్ళం మనం హ్యాపీగా ఉండాలని అనుకుంటాం. ఎందుకు? అసలు మన తత్వమే సహజానంద స్థితి, సచ్చిత్తానందం మన ఆత్మలోనే ఉన్నది. దాని యొక్క నేచరే సహజానందం. అయితే ఈ భౌతిక ప్రపంచ మాయలో మనం మరి కోరికలలో చిక్కుకుని ఆ ఆనందం ఈ కోరికలనే ముసుగుతో కప్పివేయబడిందని మనం తర్వాత చాప్టర్స్ లో కూడా చూస్తాం. కాబట్టే మనం ఆనందాన్ని చూడలేకపోతున్నాం, ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం, ఆ ఆత్మలో ఉన్న సహజానందాన్ని. సో ఇదేదో బయట వెతుక్కుంటున్నాం, లోపలే మన ఆత్మలో ఉన్న ఆనందాన్ని మనం గ్రహించలేక బయట వెతుక్కుని ఈ భౌతిక ప్రపంచ ప్రలోభాల్లో ఆనందాన్ని తెచ్చుకోవాలని చూస్తున్నాం. సో ఇలా వాళ్ళు అనుకుంటూ ఉంటారు. జీవితంలో అలాంటి అజ్ఞాన భావంలో ఉన్నప్పుడు భౌతిక సుఖాలకు మరి హేతువులు అయి ఉంటారు. ఇక్కడ అర్జునుడు
మరి క్షత్రియ ధర్మాన్ని మర్చిపోయినట్లుగా మనకి అంటే ముఖ్యమైన విషయాలు కూడా ఇలాంటి మమకారాల్లో రాగద్వేషాల్లో చిక్కుకున్నప్పుడు మర్చిపోతారు. అందుకే ఇక్కడ అర్జునుడు తన క్షత్రియ ధర్మాన్నే మర్చిపోయినట్లు మనకు తోస్తోంది. మరి భగవంతుడి ఆదేశంలో ఆ యుద్ధంలో మరణించే క్షత్రియుడు ఆధ్యాత్మిక అనుభవం కోసమే అంకితమైన సన్యాసి అనే ఇద్దరూ కూడా శక్తివంతము తేజోవంతము అయిన సూర్యమండలంలో ప్రవేశించే యోగ్యులు కాగలరు. సో భగవంతుడి అనుగ్రహంలో అంటే ధర్మ పరమైనటువంటి జాబ్లో ఉంటూ అది కర్తవ్యంగా యుద్ధాన్ని చేసి అక్కడ మరణించిన వాడైనా, అలాగే మరి ఆధ్యాత్మికంగా ఉంటూ దానికి అంకితమైన సన్యాసి అయినా ఇద్దరు కూడా ఆ తేజోమయమైన సూర్యమండలానికి ప్రవేశించే యోగ్యులు అవుతారు అని చెప్పారు. బంధువుల మాట అట్లా ఉంచి శత్రువులను వధించడానికే అర్జునుడు విముఖుడై ఉన్నాడు. బంధువులనే కాదు, అసలు శత్రువులను కూడా వధించలేను, బంధువులను చంపడం వల్ల తనకి సుఖం లేదు, కాబట్టి ఆకలి లేనివాడు గనుక వంట చేయనని ఎలా అంటాడు, అతడు యుద్ధం చేయడానికి ఇష్టపడటం లేదనమాట. మనకి ఆకలిగా లేనప్పుడు ఎందుకులే ఇంకా వంట అనుకుంటాం. అలాగే అతనికి ఈ రకమైన ఫీలింగ్ ఉండడం వల్ల చేయవలసిన యుద్ధాన్ని చేయాలని అతనికి అనిపించట్లా. కాబట్టి ఇప్పుడు మరి ఏదో ఏ అరణ్యానికో వెళ్ళిపోయి ఒంటరి జీవితం గడపాలని నిశ్చయించుకున్నాడు. క్షత్రియుడిగా మరి అతనికి ఒక రాజ్యం అనేది అవసరం. ప్రతి ఒక్కళ్ళకి స్వధర్మాలు ఉన్నాయి, మనం 3rd చాప్టర్లో చూస్తాం. సో అతని మెంటాలిటీని బట్టి అతని క్షత్రియుడిగా పరిగణించబడుతున్నాడు. ఆ క్షత్రియుడికి ఒక రాజ్యం అనేది ఉండాలి. ఎందుకంటే ఏ వృత్తులు యందు నియుక్తులు వేరేది వాళ్ళకి కుదరదు. ఎవరి స్వభావాన్ని బట్టి వాళ్ళు అది చెయ్యాలి. కానీ ప్రస్తుతం అర్జునుడు రాజ్యం లేదు అర్జునుడికి. కాబట్టి సోదరులతో పోరాడి మరి పితృదత్తమైన రాజ్యాన్ని మళ్ళీ పొందటం ఒక్కటే అతనికి అవకాశం, రాజ్యం తెచ్చుకునే అవకాశం అదొక్కటే ఉన్నది అర్జునుడికి. కాబట్టి ఆ రకంగా చేయడానికి ఏమో ఇష్టపడడం లేదు. కాబట్టి ఒంటరిగా ఈ విపుల జీవితాన్ని గడపటానికి ఏ అరణ్యానికి వెళ్ళటమే అతనికి తగిన మార్గం అని ఆలోచించాడు. క్షత్రియుణ్ణి రాజ్యం లేదు, రాజ్యం కావాలంటే నా బంధువులను చంపాలి, ఇదంతా చేయలేను, కాబట్టి ఏ అడవికో వెళ్ళిపోయి నేను ఉంటాను అన్న ఫీలింగ్ లో ఉన్నాడు అని చెప్తూ ఇది ఎలాంటిదంటే ఆకలి లేదని వంట చేయకుండా కూర్చోవడం ఎలా ఉంటుందో అని ఒక ఎగ్జాంపుల్ చెప్తున్నారు. సో ఓవరాల్ గా శ్లోకంలో ఏం చెప్పారంటే అర్జునుడు చివరికి ఈ రకంగా స్వజనాన్ని చంపడం వల్ల నాకు ఏం లాభం వస్తుందో తెలియడం లేదు, తర్వాత అందరినీ చంపిన తర్వాత వచ్చే ఆ విజయం నాకు అక్కర్లేదు, ఆ రాజ్యం అక్కర్లేదు, ఆ సుఖాలు కూడా నాకు అక్కర్లేదు అని చెప్పాడు. అది ఇక్కడ మనం మళ్ళీ చూస్తున్నాం. సో ఈ రకంగా దుఃఖంగా అర్జునుడు చెప్పడం మనం ఇక్కడ చూస్తున్నాము. ఇంకా ఏమంటున్నాడంటే కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా ఏషామర్థే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తమ ఇమేవ స్థితా యుద్ధే ప్రాణాన్ త్యక్త్వా ధనాని చ ఆచార్య పితరః పుత్రాస్తథైవాచ పితామహ మాతులా శ్వశురా పౌత్ర శ్యాల సంబంధినస్తథా ఏతాన్న హంతుమిచ్ఛామి జ్ఞతోపి మధుసూదన అపి త్రైలోక్య రాజ్యస్య హేతో కిం ను మహీకృతే నిహత్యాధార్తరాష్ట్రాన్న కా ప్రీతి స్యాజ్జనార్దన. సో అంటూ ఇక్కడ మనం దాదాపు 32 నుంచి 34 శ్లోకాలు చూస్తున్నాము. ఏం చెప్తున్నాడంటే ఏం ప్రయోజనం నాకు, కిమ్నో రాజ్యేన గోవింద, సో నాకు ఈ రాజ్యం వల్ల ఏం ప్రయోజనం గోవింద, కిం భోగైర్ జీవితేనవా, ఈ భోగ జీవితం వల్ల నాకు ఏం ప్రయోజనం, నా జీవితమైనను ఏషామర్థే కాంక్షితం, అంటే ఎవరి యొక్క అర్థే ప్రయోజనం కోసం కోరబడిందో నా మాచే ఈ రాజ్యం భోగ అంటే ఐహిక సుఖాలు, వారందరూ కూడా అవస్థిత కూడి ఉన్నారు యుద్ధంలో. అంటే నేను ఎవరి కోసం అయితే ఇవన్నీ నాకు సుఖాలు ఇవన్నీ కావాలనుకుంటున్నానో అలాంటి వాళ్ళందరూ యుద్ధ రంగంలో ఉన్నారు. ప్రాణాలను వదిలి ధనాలను కూడా గురువులు పితృలు అంటే
ఎవరి కోసం ఈ రాజ్యం సుఖం జీవనం కోరుకుంటున్నామో వాళ్ళందరూ ఈ యుద్ధ రంగంలో ఉంటే ఈ రాజ్యాదుల వల్ల మాకేం ప్రయోజనం? నాకు కావలసిన వాళ్ళందరూ ఇక్కడ ఉంటే వాళ్ళని చంపినందువల్ల నాకు వచ్చే ప్రయోజనం ఏమిటి అంటూ ఎవరు మళ్ళీ చెప్తున్నాడు అనమాట. ఇవేవ స్థిత యుద్ధే ప్రాణాన్ త్యక్వా ధనానిచ, వాళ్ళందరి ప్రాణాలు వదిలితే నాకు ఇంకా ఈ ధనాలు ఎందుకు? మరి ఆచార్య గురువులు, పితర అంటే తండ్రులు, మరి పుత్ర కుమారులు, తర్వాత మాతుల అంటే మేనమామలు, తదైవ ఇంకా పితామహులు తాతలు, మాతుల మేనమామలు, శ్వశురాలు అంటే మామలు, మేనమామలేమో మాతులు, మామలేమో శ్వశురాలు, పౌత్ర మనుమలు, శాల అంటే బావమరుదులు, సంబంధిన స్తద అంటే అలాగే బంధువులందరూ కూడా ఏతాన్న హంతుం ఇచ్చామి, వీళ్ళందరినీ కూడా చంపగోరినట్లయితే మరి మధుసూదన అంటే మధు అనే రాక్షసుని సంహరించాడు కాబట్టి శ్రీకృష్ణుడికి మధుసూదన అనే పేరు వచ్చింది. మధుసూదన మరి అపి త్రైలోక్య రాజ్యస్య, అయినా కూడా ఈ ముల్లోక రాజ్యాన్ని మరి హేతో పొందినప్పటికీ కిమ్ను మహీకృతే, ఇంకా చెప్పేదేముంది, భూమి కోసం నిహత్య ధార్త రాష్ట్రాన్న చంపి, అంటే ఈ ముల్లోక రాజ్యాన్ని పొందినప్పటికీ భూమి కోసం ఈ ధృతరాష్ట్ర కుమారులను మాకు చంపినట్లయితే ఏమి ప్రియము స్యాత్, ఏమి ప్రియము కలుగుతుంది జనార్దన, సమస్త జీవులను పోషించే శ్రీకృష్ణ అంటున్నాడు. అంటే ఓవరాల్ గా ఏమంటున్నాడంటే, గోవింద మేమెవరి కోసం రాజ్యాన్ని సుఖాన్ని జీవనాన్ని సైతము కోరుతున్నామో వాళ్ళందరూ ఈ యుద్ధ రంగంలో ఉన్నప్పుడు ఈ రాజ్యం వల్ల మాకు కలిగే ప్రయోజనం ఏమిటి? మధుసూదన అంటూ మళ్ళీ కృష్ణుని సంబోధిస్తూ ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, బావమరుదులు, ఇతర బంధువులు అందరూ కూడా ఆస్తులను ప్రాణాలని విడిచిపెట్టడానికి సంసిద్ధులై నా ముందు నుంచుని నా ఎదుట నిలబడి నన్ను చంపాలని వాళ్ళు అనుకున్నా నేనెందుకు వారిని చంపాలి జనార్దన? ఈ ధరిత్రి విషయం అంటే ఈ భూమి మాట అట్లా ఉంచి ముల్లోకాలు పొందినా కూడా నేను వారితో యుద్ధం చేయడానికి సిద్ధంగా లేను. ఈ రాజ్యం మాట పక్కన పెట్టు, ముల్లోకాలకు అధిపతిని అవుతానని అన్నా కూడా వీళ్లతో యుద్ధం చేయడానికి నేను సిద్ధంగా లేను. ఈ ధృతరాష్ట్ర తనయుల్ని చంపడం వల్ల మేము ఎలా ఆనందాన్ని పొందగలము అని చెప్పి ఇక్కడ అర్జునుడు అంటున్నాడు. గోవింద అంటే మరి గోవులకు ఇంద్రియాలకు ఆనందదాయం కలిగించేటటువంటి వాడు అని శ్రీకృష్ణుడికి గోవింద అనేటటువంటి పేరు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. ఈ పదం ద్వారా అర్జునుడు ఏది తనను ఆనందపరచగలదో శ్రీకృష్ణుడు ఎరగాలి అనేది సూచిస్తున్నాడు. మన ఇంద్రియ తృప్తి కొరకై గోవిందుడు నిర్దేశింపబడలేదు భగవంతుడు. అయినప్పటికీ ఆ గోవిందుని తృప్తిపరచడానికి ప్రయత్నిస్తే అప్రయత్నంగానే మనం కూడా తృప్తి పొందగలము అని చెప్పి చెప్తున్నారు. సో మనం గనక భగవంతుని తృప్తిపరిస్తే ఏ పనైనా భగవత్ ప్రీత్యర్థం అన్నట్లుగా చేస్తే ఆటోమేటిక్ గా మనం కూడా తృప్తి పొందుతాము. ప్రతి ఒక్కళ్ళు మరి మనం ఇంద్రియాలనే తృప్తిపరచుకోవాలనుకుంటున్నాం కానీ అలాంటి ఆనందాన్ని మరి భగవంతుడు తృప్తిపరచుకుంటూ భగవంతుడు మనకు ఆనందాన్ని ఇవ్వాలని అనుకుంటున్నాం. కానీ భగవంతుడు జీవులు ఎంతవరకు అర్హులో మరి అంతవరకే వారికి ఇంద్రియ భోగాన్ని ఇస్తారు, కానీ వాళ్ళు కోరినంత కాదు. కానీ మనుషులు అలా కాకుండా వేరే మార్గాన్ని చేపట్టినప్పుడు తన ఇంద్రియాల తృప్తిని కోరుకోకుండా భగవంతుడి తృప్తి కోసమే ప్రయత్నిస్తే అతని కరుణ సమస్త కోరికలను కూడా పూర్తి చేసుకోగలిగేటటువంటి కరుణ లభిస్తుంది అని చెప్తూ ఇక్కడ మరి కుటుంబ సభ్యుల పట్ల అర్జునుడు చూపించిన అనురాగం వారి ఎడల అతనికి గల సహజ కరుణ కొంత కారణమై ఉంది కాబట్టి అతని యుద్ధానికి సిద్ధపడలేదు. సాధారణంగా మరి ప్రతి ఒక్కరూ వాళ్ళ సంపదలను బంధుమిత్రులకు ప్రదర్శించాలని అనుకుంటూ ఉంటారు. బంధుమిత్రులందరూ యుద్ధంలో మరణిస్తారు కాబట్టి ఇంకా యుద్ధంలో విజయం వచ్చిన తర్వాత ఈ సంపద అంతా వాళ్ళతో పంచుకోలేను కదా,
అని అర్జునుడు భీతి చెందాడు. మరి ఈ లౌకిక జీవనంలో భావాలన్నీ కూడా ఇలాగే ఉంటాయి. ఆధ్యాత్మిక జీవనం ఉందంటే దీనికి భిన్నమైనది. భక్తుడు ఎప్పుడు కూడా భగవంతుడి కోరికలను కంప్లీట్ చేయాలనుకుంటాడే గాని భగవంతుడి కానీ ఆ దేవదేవుడి సేవ అన్ని విధాల సంపదలను స్వీకరించును. భగవంతుడు అంగీకరింపనిచో భక్తుడు చిల్లిగవైనా తాకరాదు. అర్జునుడు తన బంధువులను చంపాలనుకోలేదు. వారిని చంపవలసి వచ్చింది అంటే భగవంతుడే స్వయంగా వాళ్ళని సంహరింపవలను అని అతను కోరాడు అనమాట. యుద్ధరంగానికి అరుదించక పూర్వమే శ్రీకృష్ణుడు వాళ్ళని సంహరించి ఉండనని, మరియు తాను కేవలం భగవంతుడికి పనిముట్లాగా ఉన్నానని ఈ క్షణంలో అర్జునుడు తెలుసుకోలేకుండా ఉన్నాడు. అప్పటికి అర్జునుడికి అది తెలియలేదు ఈ విషయం. ఈ సత్యం రాబోయే అధ్యాయంలో మనం చూస్తాము. భగవంతుడి సహజ భక్తుడు కాబట్టి అర్జునుడు ఈ దుష్టజాతుల పట్ల, సోదరుల పట్ల ఈ ప్రతిక్రియ చేయాలంటే ఈ రివెంజ్ తీసుకోవాలి అనేటటువంటిది అనుకోలేదు. కానీ వారిని వధింపవలను అనేది భగవంతుడి సంకల్పమే. భగవద్భక్తుడు ఎన్నడూ కూడా దుష్టుని ఎడ ప్రతీకారం చెయ్యడు. కానీ భక్తుల ఎడ దుష్టులు కావించు తప్పిదాన్ని మాత్రం భగవంతుడు సహింపడు. అంటే భక్తుడికి ఉండకపోవచ్చు, కానీ దుష్టులను భక్తుల పట్ల దుష్టత్వంతో ఉన్న వాళ్ళ తప్పిదాన్ని భగవంతుడు కూడా సహింపడు. ఈ విషయంలో ఎవరినైనా క్షమింపగలడు, కానీ భక్తులకు హాని కలిగించిన వాళ్ళని మాత్రం ఆయన క్షమించడు. కాబట్టి అర్జునుడు క్షమించాలని కోరినా కూడా దుష్టులను మరి రూపుమాపడానికే భగవంతుడు నిశ్చయుడై ఉన్నాడు అంటూ మనకి చాలా ఎక్స్ప్లెనేషన్ ఇక్కడ ఇచ్చారు. అయితే ఇంకొకసారి అర్జునుడు ఏమన్నాడంటే ఈ శ్లోకాస్లో, వీళ్ళందరి ఎవరి కోసం రాజ్యాన్ని, సుఖాన్ని, జీవనాన్ని కోరుకుంటున్నామో వాళ్ళందరూ ఇక్కడ ఉంటున్నప్పుడు ఇంకా ఈ రాజ్యం వల్ల మాకేం ప్రయోజనం? వాళ్ళు పోతే ఇక్కడ తాతలు మరి బంధువులు అందరూ ఉన్నారు. వాళ్ళని నన్ను చంపాలనుకున్నా నేను వాళ్ళని ఎలా చంపాలని అనుకుంటాను? ఈ భూమి మాట అటుంచి రాజ్యం మాట ముల్లోకాలు వచ్చినా కూడా నా వల్ల కాదు వీళ్ళని చంపి నేనే మాత్రం ఆనందాన్ని పొందలేను అని చెప్తున్నాడు. ఇంకేమంటున్నాడు? పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నర్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. పాపమే కదా ఆశ్రయించేది, అస్మాన్ మాకు వచ్చేది పాపమే కదా. హత్వైత చంపిన తర్వాత, నాతతాయిన అంటే ఈ దుర్మార్గుల్ని చంపిన తర్వాత మాకు వచ్చేది పాపమే కదా. తస్మాన్నర్హ వయం, అందుకని నా అర్హ తగిన వాళ్ళం కాదు మేము. వయం అంటే మేము, హంతు చంపడానికి, ధార్తరాష్ట్రుడు అంటే ధృతరాష్ట్ర కుమారులను బంధువులను చంపడం తగదు మాకు. ఎందుకంటే వీళ్ళందరినీ చంపితే మాకు వచ్చేది పాపమే కదా. ఈ దుర్మార్గుల్ని చంపడం వల్ల మేము పాపమే పొందుతాం. స్వజనం హి కథం హత్వా, బంధువులందరినీ కూడా ఏ విధంగా మేము ఎలా చంపి సుఖిన శ్యామ మాధవ, ఎలా సౌఖ్యవంతులము అవుతాము. శ్యామ అంటే అవుతాము, మాధవ అంటున్నాడు. సో దుర్మార్గులను చంపితే మాకు పాపమే సంక్రమిస్తుంది. కాబట్టి ధృతరాష్ట్ర తనయుల్ని, స్నేహితుల్ని సంహరించడం మాకు ఉచితం కాదు. మాకు అది చంపడం కరెక్ట్ కాదు. లక్ష్మీపతి అయిన ఓ కృష్ణ, మాధవ అంటున్నాడు కదా. మరి స్వజనాన్ని చంపడం వల్ల మాకు కలిగే లాభం ఏమిటి? బంధువులను చంపడం వల్ల కలిగే లాభం ఏమిటి? ఆ పనితో మేము ఎలా సుఖంగా ఉండగలము అని చెప్తున్నాడు. సో ఇక్కడ అన్ని 6 దుర్మార్గాలు ఉన్నాయి వేదాల ప్రకారం. ఏమిటంటే, ఒకటి దుర్మార్గులు 6 రకాలు. ఒకటి విషం పెట్టేవాడు, 2 ఇంటికి నిప్పు పెట్టేవాడు, 3 మారణాయుధాలతో దాడి చేసేవాడు, 4 ఇతరుల ధనాన్ని దోచేవాడు, 5 ఇతరుల స్థలాన్ని ఆక్రమించేవాడు, 6 పరుల భార్యను చెరపట్టేవాడు. అలాంటి దుర్మార్గులను శీఘ్రమే సంహరింపవలను. వారి సంహారము ఎట్టి పాపము కలుగదు. అటు దుర్మార్గుల వధ సామాన్య వ్యక్తికైనా సరి అయిన కార్యమే గాని అర్జునుడు సామాన్య వ్యక్తి కాదు. సాధు స్వభావం ఉన్న కారణంగా వారి ఎడ అతను సాధు స్వభావాన్ని ప్రదర్శించాడు. అయినా కూడా ఈ సాధువర్తన
మరి క్షత్రియుడికి ఉండవలసింది కాదు. రాజ్యాన్ని పాలించే బాధ్యతాయుతుడైన రాజు సాధు స్వభావం కలిగి ఉండాలి, కానీ పిరికివాడు అవి ఉండకూడదు. ఉదాహరణకు మరి శ్రీరామచంద్రుడు ఎంతో సాధు స్వభావం ఉంది, కానీ నేటికి మరి జనం అంతా కూడా రామరాజ్యంలాగా ఉండాలని మనం అనుకుంటున్నాం. కాబట్టే రాముడు ఎప్పుడు కూడా పిరికితనాన్ని ప్రదర్శించలేదు. మరి సీతాదేవిని అపహరించి రావణుడు రాముడి పట్ల ఎంతో దుర్మార్గాన్ని ప్రదర్శించాడు. అప్పుడు రాముడు మరి ఈ ప్రపంచంలోనే ఎంతో అసమానమైన విధంగా అందరికీ ఎగ్జాంప్లిఫై చేసేటట్లుగా అతని గుణపాఠాన్ని చెప్పారు. కానీ అర్జునుడి విషయంలో దుర్మార్గంగా ప్రవర్తించిన వారు అతని తాత, గురువు, స్నేహితులు, బంధువులు, పుత్రులు, మనువులు వాళ్ళందరూ మరి బంధువర్గం వారే. కాబట్టి సాధారణ దుర్మార్గులు ఎడ చూపవలసినంత తీవ్ర చర్యను వాళ్ళ పట్ల తీసుకోలేనని అర్జునుడు అనుకుంటున్నాడు. వాళ్ళు దుర్మార్గులైనా. అదే కాకుండా మరి మంచివాళ్ళు క్షమాగుణాన్ని కలిగి ఉండాలని చెప్తున్నారు కదా. మరి సాధువులు, మంచివాళ్ళు అలాంటి మరి రాజకీయ అత్యవసర పరిస్థితుల కంటే ముఖ్యమైనవి. అంటే మంచి వాళ్ళ యొక్క క్వాలిటీస్, ఆ మంచితనాన్ని నిలుపుకోవటం ఈ రాజకీయ కారణాల కంటే ముఖ్యం అని అనుకుంటున్నారు. కాబట్టి స్వజనాన్ని రాజకీయ కారణంతో చంపడం ధర్మం కాదు అని చెప్పి అర్జునుడు అనుకుంటున్నాడు అనమాట. సో ఇలా చంపే రీజన్ ఉన్నా, క్షత్రియుడిగా నేను చంపాల్సిన ఇది ఉన్నా, ధర్మం ఇంకా ముఖ్యం, వాళ్ళ పట్ల నేను తప్పు చేయకుండా ఉండాలి అనుకుని అర్జునుడు అలా అనుకుంటున్నాడు. కనుక ఈ అశాశ్వతమైన ఈ దేహ సౌఖ్యం కోసం అలాంటి సంహారం లాభదాయకం కాదని అనుకున్నాడు. అలాంటి పని ద్వారా వచ్చే రాజ్యం, మరి దానివల్ల వచ్చే సుఖం శాశ్వతం కానప్పుడు తన జీవితంలో మరి ముక్తిని స్వజన సంహారం ద్వారా నేను ఏ రకంగా పణం పెట్టాలి, అంటే అది నా సుఖం కోసం నేను వాళ్ళందరినీ చంపి నేను ఏ రకంగా నా ముక్తి నేను పణంగా పెట్టి పాపాన్ని ఎలా తెచ్చుకోగలను అని చెప్పి అనుకుంటున్నాడు. భగవంతుడిని ఇక్కడ మాధవాన్ని సంబోధించడంలో కూడా ఒక ప్రాముఖ్యత ఉంది. చివరిలో అశుభాన్ని కలిగజేసే కార్యంలో తనని శ్రీకృష్ణుడు నియుక్తులు చేయకూడదు అని అర్జునుడు ఆ దేవదేవుడికి తన యొక్క ఆలోచనను చెప్పాలని అనుకున్నాడు. సో చివరికి నాకు వచ్చేది పాపమే కదా అది నాకు మరి ముక్తిని పోగొట్టే ఆ పాపం వద్దు అని చెప్పి తన యొక్క అభిప్రాయాన్ని వెల్లడి చేశాడు. అయితే నిజానికి భగవంతుడు ఎవరికీ అశుభాల్ని కలిగించడు. అలాంటిది ఇంకా భక్తులకి ఎందుకు అశుభాలు కలిగిస్తాడు? మన యొక్క ఓన్ ప్రవర్తనే మనకు శుభాలు అశుభాలు అనేవి కలుగుతున్నాయని మన మైండ్ కూడా మనకు చెప్తూ ఉంటుంది. ఈ భౌతిక ప్రపంచపు అటాచ్మెంట్స్ వల్ల భగవంతుడు ఎవరికి ఏది కలిగించడు, మన యాక్షన్సే మనకి రియాక్షన్స్ అవుతాయి. సో ఇక్కడ నెక్స్ట్ది పాపము. ఫస్ట్ది ఏం చెప్పాడు? కరుణ అన్నాడు. సుఖాలు వద్దన్నాడు. ఫస్ట్ కరుణతో నేను ఇది చేయలేనన్నాడు, కృపయ. ఆ తర్వాత నాకు ఈ సుఖాలు అక్కర్లేదు, వాళ్ళని చంపితే వచ్చే సుఖాలు 2. మూడవది పాపమే కదా వచ్చేది అని 3వ రీజన్ చెప్పాడు. ఇంకా నెక్స్ట్ ఏం చెప్తున్నాడంటే, యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయకృతం దోషం మిత్రద్రోహే చ పాతకం కథం న జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం కులక్షయకృతం దోషం ప్రపశ్యద్భిర్జనార్దన. సో జనార్దన, లోభపూర్ణ చిత్తం ఉన్నవాళ్ళు, అంటే ఇలాంటి దురాశతో ఉన్న వాళ్ళు, వీళ్ళందరూ కుల సంహారంలో గాని బంధువులతో ఈ కలహాలు ఎందుకని గాని దీంట్లో ఏ దోషాన్ని వాళ్ళు చూడలేకపోతున్నారు. కానీ వంశనాశనంలో దోషాన్ని చూసే మనం ఎందుకు ఇలాంటి పాపకార్యాల్లో నియుక్తులం కావాలి అని అర్జునుడు మళ్ళీ అంటున్నాడు అన్నమాట. కులక్షయే ప్రణశ్యంతి కులధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవాచ్యుత. సో కులక్షయం కలుగుతుంది, మరి వంశనాశనం అవడం వల్ల ప్రణశ్యంతి చెడిపోతుంది. ఏమిటి? కులధర్మాలు అంటే వంశాచారాలన్నీ కూడా చెడిపోతాయి వంశాలు పోవడం వల్ల. సనాతన కుల ధర్మాలు, సనాతన వంశాచారాలన్నీ కూడా, ఈ కులాలు అంటే వంశమే నాశనం అయిపోతాయి కదా మరి మనుషులు పోతే. తద్వారా ఈ సనాతన కుల ధర్మాలన్నీ కూడా
నాశనం అయిపోతాయి. ధర్మే నష్టే, ధర్మం నష్టపోతుందంటే ధర్మం పోతుంది. కులం కృత్స్నం, వంశం పూర్తిగా కూడా అధర్మ అంటే అధర్మయుతులు అభిభవతి అవుతారు. ధర్మం పోయి మరి ఈ కులం అంతా కూడా పూర్తిగా అధర్మవంతులు తయారవుతారు అని చెప్పి ఉత చెప్పబడింది. అభిభవతి ఉత అంటే అవుతారు అని చెప్పబడింది. ఏమవుతారని చెప్పబడింది? ధర్మం పోయి ఈ కులం అంతా మొత్తం కూడా అందరూ పూర్తిగా అధర్మ పరులవుతారు అని చెప్పబడింది. కాబట్టి వంశం కులక్షయం వల్ల శాశ్వతంగా వచ్చే ఈ సనాతన వంశాచారాలన్నీ కూడా నశించిపోతాయి. కులక్షయం అంటే వంశనాశనం వల్ల, మరి వంశనాశనం అంటే అందరూ పోతే మరి వంశం పోతుంది. తద్వారా ఏమవుతుంది? వంశాచారాలన్నీ, ఈ సనాతన వంశాచారాలు నశిస్తాయి. ఆ విధంగా వంశంలో మిగిలిన వాళ్ళంతా కూడా మరి ఆచారాలు పోతే అధర్మవంతులు అవుతారని అంటున్నారు అని చెప్పి చెప్తున్నారు. అంతే కదా. మరి పెద్దలు ఎవరైనా వర్ణాశ్రమ పద్ధతులు ఉన్నాయి కదా, ఎవరైనా పోయినప్పుడు ఆధ్యాత్మిక విలువల కోసం పలు ధర్మ నియమాలు, వర్ణాశ్రమ పద్ధతులు ఉంటాయి వంశాల్లో. సో పుట్టిన దగ్గర నుంచి మరి పోయే వరకు ఎన్నో శుద్ధి కర్మలు మన పెద్దలు చేయడం చూస్తూ ఉంటాం. ఆ పెద్దల మరణం తర్వాత అలాంటి వంశాచారాలు నిలిచిపోయి మరి వంశం వారు అధర్మ అలవాట్లను చేసుకునే అవకాశం ఉంటుంది. తద్వారా ఆధ్యాత్మిక ముక్తికి కూడా అవకాశం ఉండదు. కాబట్టి ఏ ప్రయోజనం కోసమైనా వంశ పెద్దల్ని మనం చంపకూడదు అని ఇంకొక రీజన్ ఇక్కడ చెప్పాడనమాట. సో 5th రీజన్ అది. సో వంశక్షయ వల్ల వచ్చే పాపం వాళ్ళు అర్థం చేసుకోలేకపోయినా చెప్తున్నాడు ఇక్కడ భగవంతుడికి. మనం ఎందుకు ఆ పాపం తెలిసి మనం ఎందుకు చెయ్యాలి? మనమైనా తప్పించుకోవచ్చు కదా. ఈ కుటుంబ సంప్రదాయాలన్నీ కూడా ధర్మాలు నశిస్తాయి. అక్కడ ఏం చూపిస్తున్నారు? ధర్మాలు నశిస్తాయి, కుల ధర్మం అంటే పెద్దవాళ్ళు లేకపోతే మరి ఈ రకంగా ఈ రోజుల్లో విషయం చూపిస్తున్నారు. ఇలా చెడు అలవాట్లకు మరి చెప్పేవాళ్ళు లేనప్పుడు అందరూ ఏ రకంగా చెడు మార్గాలు పట్టి అధర్మ పాలు అవుతారో మనకి ఇక్కడ చూపిస్తున్నారు అన్నమాట. అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దృష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. సో అధర్మం ప్రబలం అవటంతో కృష్ణ ప్రదుష్యంతి కులశ్యతి అంటే కలుషితులు అవుతారు కుల స్త్రీలు కూడా. స్త్రీషు దృష్టాసు అంటే స్త్రీలు మరి కుల స్త్రీలు పతనం ద్వారా, వార్ష్ణేయ అంటే వృష్టి వంశంలో జన్మించిన వాడ కృష్ణ అని అర్థం. అక్కడ వృష్టి వంశం అంటే యదు వంశం. సో వార్ష్ణేయ అనే పేరు కూడా శ్రీకృష్ణుడికి ఉన్నది. జాయతే కలుగుతాయి వర్ణ సంకరాలు, అవాంఛనీయ సంతానం వర్ణ సంకరాలు కలుగుతాయి. అంటే వంశంలో అధర్మాలు పెరిగిపోవడం వల్ల కుల స్త్రీలు కూడా మరి తప్పు మార్గంలో పడతారు. అలాంటి అప్పుడు ఆ కుల స్త్రీలకు అవాంఛనీయ సంతానం కూడా కలుగుతుంది. అంటే ఈ రకంగా చెప్పేవాళ్ళు లేనప్పుడు ఎటువంటి అధర్మాలు గురి అవుతారు పిల్లలు, మరి తర్వాత పెద్దవాళ్ళు, ఆ తర్వాత స్త్రీలు ఈ రకంగా కూడా అయ్యేటటువంటి అవకాశం ఉన్నది అని చెప్పి చెప్తున్నారు. సో పిల్లలు ఎలా అవుతారు, స్త్రీలు కూడా పతనమయ్యే అవకాశం ఉంది. కాబట్టి ఈ పెద్దల రక్షణ, వాళ్ళ ధర్మాలు చెప్పడం అవసరము అని చెప్పి చెప్తున్నారు. సంకరో నరకాయైవ కులఘ్నానాం కులస్య చ పతంతి పితరో హ్యేషాం లుప్త పిండోదక క్రియాః. సో అట్టి అవాంఛిత సంతానం మరి నరకవాసానికి కూడా నిశ్చయంగా కులజ్ఞానం అంటే కుటుంబాన్ని చెరిచే వారికి, కుటుంబానికి కూడా పతితులవుతారు పితృదేవతలు తప్పనిసరిగా. లుప్త పిండోదక క్రియ అంటే లోపించిన ఆహారం, నీరు, ఉదకం అంటే నీరు, క్రియ అంటే కర్మలు, పిండం అంటే ఇక్కడ ఆహారం. అంటే ఓవరాల్ గా ఏంటంటే మీనింగు, అవాంఛిత సంతానం వృద్ధి అవటం వల్ల కుటుంబంలో వారు
మరియు కుటుంబ ఆచారాన్ని నష్టపరిచిన వారు ఇద్దరికి కూడా నరకం సంప్రాప్తిస్తుంది. పిండోదక క్రియలు సంపూర్ణంగా ఆపివేయటంతో అలాంటి అధర్మ కుటుంబాలకు చెందిన పితరులు పతనం పొందుతారు అని చెప్తున్నారు. పితృదేవతలకు కూడా అది మంచిది కాదు. ఎందుకంటే మరి ఈ చేయవలసిన పిండోదక క్రియలు సంపూర్ణంగా చేయనప్పుడు పితృదేవతలకు కూడా పతనం జరుగుతుంది. ఇక్కడ కుటుంబంలో వారు పతనం అవుతారు. ఈ రకంగా అన్ని రకాలుగా మరి ఇక్కడ కూడా నష్టం ఉన్నది. సో ఈ అర్పణాలు కర్మకాండంలో నియమానుసారంగా పిండోదకాలు అర్పించాలి. అలాంటి అర్పణం విష్ణు యొక్క అర్చన ద్వారానే వనరించబడగలదు అంటున్నారు. భగవంతుడికి భగవంతుడి పూజ ద్వారా ఎట్లా అంటే భగవంతుడికి అర్పించిన ఆహారాన్ని మనం గనక తీసుకున్నట్లయితే మనిషి అన్ని పాపాల నుండి విముక్తుడు కాగలడు. కాబట్టి కొన్నిసార్లు వంశ పెద్దలు పలు విధాలైన పాపకర్మలు కారణంగా తప్పించుచుండవచ్చు మన పెద్దవాళ్ళు కూడా. కాబట్టి ఇంకొన్నిసార్లు వారికి స్థూల దేహం లభించక పిశాచాలుగా సూక్ష్మదేహంలోనే బలవంతంగా ఉండిపోవాల్సి రావచ్చు. కానీ వంశీయులచే భగవత్ ప్రసాదం ఆ పితృలకు అర్పించినప్పుడు వారు పిశాచ రూపం నుండి ఇతర దుర్భర జీవిత స్థితుల నుండి విడుదల పొందగలరు. కాబట్టి పితృలకు అనర్చబడే అలాంటి సహాయ వాస్తవాన్ని సహాయం నిజానికి ఒక వంశాచారం. వాళ్లకు ఇటువంటి గతి నుంచి వాళ్ళని విడిపించి వాళ్లకు సద్గతి లభించడానికి చేసేది ఒక ఆచారము. కాబట్టి భక్తితో లేనివాడు, భక్తి జీవనంలో నిలువని వాడు అలాంటి కర్మకాండం తప్పకుండా వనరించాలి. కానీ భక్తి జీవితంలో ఎవరైతే ఉంటారో వాళ్ళు ఇలాంటి కర్మలను కూడా చేయవలసిన అవసరం లేదు. కేవలం భక్తితో ఉండటం ద్వారా మనిషి లక్షలాది పితృదేవతలనైనా సర్వ దుఃఖాల నుంచి కూడా వాళ్ళని విముక్తుల్ని చేయగలడు. ఈ విషయం భాగవతంలో కూడా చెప్పారు ఈ 11వ క్యాంటోలో. సో మామూలుగా ఉండేవాళ్ళు ఇవన్నీ చేయాల్సి వస్తుంది, నిజమైన భక్తితో ఉన్నవాడు ఏమీ చేయక్కర్లేదు అని భాగవతంలో ఏం చెప్పారంటే దేవర్షి భూతాప్త నృణాం పితॄణాం నకింకరో నాయం రుణీచ రాజన్ సర్వాత్మనాయ శరణ్యం గతో ముకుందం పరిహృత్య కర్తం. అంటే సర్వ విధాలైన ధర్మాలను త్యజించి ముక్తినొసుతాను అని ముక్తినొసగడి ముకుందుని చరణ పద్మాశ్రయంలో ఎవరైతే ఆయన అందులో శరణు వేడి నిలుస్తాడో మరియు చేపట్టిన మార్గం నందు పూర్ణ శ్రద్ధాళువుతో దేవతలకు గాని, ఋషులకు గాని, జీవులకు గాని, కుటుంబం వారికి గాని, పితృదేవతలకు గాని రుణపడి ఉండడు. సో ఎవరైతే అన్ని ధర్మాలను త్యజించి, అంటే అన్ని వదిలిపెట్టేసి కూర్చోమని కాదు, అన్ని ధర్మాలు ప్రక్కన పెట్టి ముఖ్యమైనది ఏమిటి అంటే ముక్తినొసిగే ముకుందుని చరణ పద్మాశ్రయాన్ని శరణంలో ఎవరైతే ఉంటారో, ప్రతిదీ భగవంతుడి శరణార్థం అంటే ఏమిటి, ఏదైనా భగవంతుడి యొక్క భగవంతుడికి అర్పిస్తున్నాను అనేటటువంటి మెంటాలిటీతో మనం జీవితంలో ఏ పని చేసినా ఉండగలుగుతాం. ఆ భక్తి తద్వారా ఏది వచ్చినా భగవత్ ప్రసాదం అంటూ భక్తితో స్వీకరించగలుగుతాం. ఆయన చరణ పద్మాశ్రయ శరణంలో ఈ విధంగా ఉన్నవాడు మరి పూర్ణ శ్రద్ధతో, ఎంతో శ్రద్ధతో ఇలా ఉన్నవాడు దేవతలకు గాని, ఋషులకు గాని, జీవులకు గాని, కుటుంబం వారికి, పితృదేవతలకు ఎవరికి కూడా రుణపడి ఉండడు. వారు అతనికి ఎలాంటి విధులు గాని, బాధ్యతలు గాని లేవు వాళ్ళ పట్ల అని చెప్తున్నారు. సో పూర్ణ పురుషోత్తముడైన భగవంతుడి భక్తి ద్వారా అలా సమస్త బాధ్యతలను మనం అప్రయత్నంగానే కంప్లీట్ చేసిన వాళ్ళము అవుతాము అని అంటున్నారు. సరే, ఇక్కడ శ్లోకంలో ఏం చెప్పారు, అవాంఛిత సంతానం వల్ల మరి కుటుంబం ఆచారాన్ని నష్టపరిచిన వారు ఇద్దరికి మరి నరకం వస్తుంది. ఈ పిండోదకాలన్నీ కూడా ఆపివేయడం వల్ల అధర్మ కుటుంబాలకు చెందిన ఈ పితరులు కూడా పాపం వాళ్ళు మన పితృదేవతలు కూడా పతనం వండుతారు, వాళ్ళకి పిండోదకాలు పెట్టలేదు కాబట్టి అని అర్జునుడు అంటున్నాడు. దోషైరేతై కులజ్ఞానాం వర్ణ సంకరకారకై ఉత్సాద్యంతే జాతి ధర్మ కుల ధర్మాశ్చ శాశ్వతాః. సో ఇలాంటి దోషాలతో ఈ
కులాలను చెడగొట్టే పాడు చేసేవారు ఈ దుష్ట సంతానాన్ని కలిగిస్తూ మరి నాశనం అయిపోతారు. జాతి ధర్మం కులాచారాలు ఇవన్నీ కూడా పోతాయి. నిత్యంగా ఎప్పటి నుంచో ఉన్నవి వంశాచారాన్ని నశింపజేసి దుష్ట సంతానానికి కారణమై వారు పాపకర్మల వలన కుల ధర్మాలు జాతి ధర్మాలు అన్నీ కూడా నశిస్తాయి అని అంటున్నాడు. సో ఉత్సన్న కుల ధర్మాణం మనుష్యాణం జనార్దన నరకే నియతం వాసో భవతీత్యనుశుశ్రుమా. కాబట్టి కృష్ణ జనార్దన కుల ధర్మాలను నాశనం చేసేవాళ్ళు శాశ్వతంగా నరకవాసంలో చేరతారు అనేది గురు శిష్య పరంపరానుగతంగా నేను విని ఉన్నాను అని చెప్తున్నాను. సో ఈ విషయాన్ని ఎప్పటి నుంచో మరి గురు శిష్య పరంపరలో ఈ విషయం బోధిస్తారు కదా. కుల ధర్మాలు నాశనం చేసేవాళ్ళు మరి నరకానికి వెళ్తారు. సో కుల ధర్మాలను సరిగ్గా మనం పోషించి ఆ ధర్మాన్ని ఆచరించాలి అని. సో అందుకని అలా చేసే వాళ్ళు వెళ్తారని ఎప్పటి నుంచో గురు శిష్య పరంపరగా వచ్చిన విషయాన్ని నేను విని ఉన్నాను అని చెప్తున్నాడు. సో తన యొక్క సొంత అనుభవమే కాకుండా ప్రామాణికుల ద్వారా కూడా విన్నాననేది ఇక్కడ మనకు చెప్తున్నాడు అనమాట భగవంతుడికి. నేనంటమే కాదు, ఇలా గురు శిష్యుల పరంపరలో కూడా ఇది నేను విన్నాను. సో అంటే గురు శిష్య పరంపర ద్వారా ఏ జ్ఞానమైనా స్వీకరించటం సరి అయిన మార్గం మరి. అందుకని ఇక్కడ అర్జునుడు కూడా అలా అంటున్నాడు, గురు శిష్యుల ద్వారా నేను విన్నాను. గురు శిష్య పరంపర ద్వారా వచ్చినటువంటి ఆ జ్ఞానాన్ని నేను అలా విన్నాను. సో మరణానికి పూర్వమే స్వీయ ఇంతకు ముందు చేసిన పాపాలకు ప్రాయశ్చిత్తం చేసుకోవటం అనే ఒక విధానం ఉందట వర్ణాశ్రమ పద్ధతిలో. సో అది ఎప్పుడూ పాపకర్మల్లోనే నియుక్తులైన వాళ్ళు ప్రాయశ్చిత్తంగా పిలువబడే ఆ విధానాన్ని తప్పకుండా అనుసరించాలి. ఆ విధంగా చేయనట్లయితే గనక, మనం అలా చేయనట్లయితే ఆ పాపకర్మల ఫలితంగా మరి మనకి దుర్భర జీవితం వస్తుంది, నరక ప్రాప్తి కూడా రావచ్చు అంటున్నారు. కాబట్టి వాస్తవ జ్ఞానాన్ని స్వీకరించడానికి ప్రామాణికుల ద్వారా విన్న విషయమే ఆధారంగా చేసుకోవాలి. ఒక గురువు అనేవాడు ఉండాలి. సో జ్ఞానంలో ఇంతకు ముందే స్థితుడైన ఒక వ్యక్తి యొక్క సహాయం లేనిదే ఎవరు వాస్తవ జ్ఞానపు ముఖ్యాంశాలను అవగతం చేసుకోలేరు. సో అలా జ్ఞానపూర్ణులైన వాళ్ళ దగ్గర నుంచి మనం నేర్చుకోవాలి. అప్పుడు మరి మనకి ఆ జ్ఞానం అనేది వస్తుంది. ఎన్ని పాపాలున్నా అంతకు ముందు ఈ జన్మల్లో నుంచి పాపాలు ఉన్నప్పటికీ కూడా ముందు చేసిన పాపాలు దీనివల్ల ప్రాయశ్చిత్తం జరుగుతుంది అని చెప్తున్నారు. అహోబత మహత్. సో శ్లోకంలో ఏం చెప్పారు? సో అర్జునుడు కుల ధర్మాలు నాశనం చేసేవాళ్ళు మరి నరకవాసంలోకి వెళ్తారని గురు శిష్య పరంపరానుగాతంగా విన్నాను అని చెప్తున్నాడు. అహోబత మహత్తాపం కర్తుం వ్యవసిత వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యత. సో ఘోరమైన ఈ పాపకర్మలు చేయడానికి మేము సిద్ధపడటం ఎంత విచిత్రంగా ఉంది కృష్ణ. రాజ్య సుఖాన్ని అనుభవించాలనే కోరికతో మేము ఆఖరికి మా స్వజనాన్నే చంపాలనుకుంటున్నామే అని అర్జున అంటున్నాడు అనమాట. సో ఇంత స్వార్థ భావాలతో మేము ఇలా బంధువులను చంపే పాప కార్యానికి ఒడిగొడుతున్నాము అని చెప్పి అతను బాధపడుతున్నాడు. ఇలాంటి స్వార్థంతో కొందరు చేసింది మనం చరిత్రలో చూసాం. కానీ ఈ ఫీలింగ్ ఇతనికి ఎందుకు వచ్చింది అంటే మరి అర్జునుడు భక్తుడు, నీతి నియమాల పట్ల అతనికి గౌరవం ఉంది కాబట్టి ఆ రకంగా అనుకుంటున్నాడు. యది మామ ప్రతీకారం అశస్త్రం శస్త్ర ప్రాణయ ధార్తరాష్ట్రారణే హంత్యుస్తన్మే క్షేమతరం భవేత్. సో మేము ప్రతీకారం చేయకపోయినప్పుడు, అంటే ఒకవేళ నేను ప్రతీకారం చేయకుండా అశస్త్రం అంటే ఆయుధాలు ధరించకుండా ఉన్న శస్త్రపాణయ శస్త్రాలు ధరించిన వాళ్ళు అయినటువంటి ధార్తరాష్ట్రులు, ధృతరాష్ట్రపుత్రులు రణే యుద్ధంలో హన్యుస్తన్మే నన్ను గనక చంపినట్లయితే క్షేమతరం భవేత్, నాకది క్షేమమే, నాకది మంచిదే అంటున్నాడు.
సో నిరాయుధుడిని, ప్రతీకారం చేయని వాడిని అయిన నన్ను ఈ శస్త్రధారులైన ధృతరాష్ట్ర పుత్రులు గనక రణరంగంలో వధించారే అనుకో, అది నాకు క్షేమమే, నాకు మంచిదే అంటున్నాడు అనమాట. అంటే నిరాయుధుల్ని సాధారణంగా మనం శత్రువులు చంపకూడదు, అదే ఒక యుద్ధం నియమం అనమాట, ఒక రూల్, యుద్ధంలో ఉండే రూల్స్ లో అదొకటి. అలాంటి పరిస్థితుల్లో దాడి చేసినప్పటికీ తాను మాత్రం యుద్ధం చేయబోను అని అర్జునుడు అంటున్నాడు అనమాట. వాళ్ళు ఎంత సమరోత్సాహంతో ఉన్నారో అతను పట్టించుకోవడం లేదు. భగవంతుడికి ఘనమైన ఘనభక్తుడు కాబట్టి అతనికి మృదు హృదయమే, అతని యొక్క మృదు హృదయమే ఈ రకమైన భావాలకు కారణమైంది అని చెప్తున్నారు. సో 5 కారణాలు చెప్తున్నాడు. ఇది నేను వాళ్ళకి ఏమి కూడా నిరాయుధున్నయి, వాళ్ళు ఆయుధాలతో వచ్చినా నన్ను చంపినా అది నాకు మంచిదే అంటున్నాడు. సో 4 రీజన్స్ చూసాం కదా. ఒకటి ఏమిటి, ఫస్ట్ది ఏమిటి, ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. 4 రీజన్స్ చూసాం. ఏమిటా 4 రీజన్స్? ఓకే, సో చెప్తాను. కృపయ అంటే ముందు కరుణ నిండింది, కరుణతో హృదయం అంతా ఆవహించింది. వెరీ గుడ్. జాలి, దయ, కరుణ వినీల పావని మాతాజీ, రమ్య మాతాజీ చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. తర్వాత మరి సుఖాలు వద్దు, ఆ రాజ్యం అందరిని చంపడం వల్ల వచ్చే ఈ రాజ్యాలు వద్దు, సుఖాలు వద్దు అన్నాడు. ఆ తర్వాత వీళ్ళని చంపడం వల్ల మనకు వచ్చేది పాపమే కదా అన్నాడు, 3వ కారణం. ఆ తర్వాత వీళ్ళందరినీ చంపితే ఉషా కుమారి మాతాజీ రాజ్య సుఖాలు వద్దు, అది 2వది. 3వది పాపం అంటున్నాడు. 4వది మరి వంశనాశనం, పాపభీతి అయిన తర్వాత వంశనాశనం, కులక్షయ జరుగుతుంది అని 4 రీజన్స్ ఇక్కడ చెప్పాడు. 5th రీజన్ ని మనం నెక్స్ట్ చాప్టర్ లో చూస్తాం. సో లాస్ట్ శ్లోకం సంజయుడిది. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థౌపావిశత్ విసృజ్య సశరం చాపం శోక సంవిగ్నమానసః. ఏవముక్త అంటే సంజయ్ ఈ విధంగా ముక్త్వ పలికి అర్జునుడు సంఖ్యే రణరంగంలో రథోపస్థ రథం యొక్క ఆసనం మీద ఉపావిశత్ చతికిలబడ్డాడిక. విసృజ్య సశరం చాపం, విసృజ్య వదిలేశాడు, ఏది బాణాలతో సహా సశరం అన్ని పడవేసి, చాపం విల్లును కూడా పడవేసి, శోక సంవిఘ్న మానస శోకంతో కల్లోలితం, సంవిఘ్నమైందంటే కల్లోలంగా ఉన్న మనస్సుతో. సో రణరంగంలో అర్జునుడు ఆ రకంగా పలికి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖంతో కల్లోలితమైన మనసు కలవాడై రథంలో చతికిలబడ్డాడు అని చెప్పి ఇది లాస్ట్ శ్లోక అన్నమాట. సో అది మనం ఇక్కడ చూస్తున్నాం, అర్జునుడి యొక్క స్థితి ఈ రకంగా ఉన్నదన్నమాట. ఆ దుఃఖంతో ఇలా పిల్లును అన్నిటినీ పక్కన పడేసి ఆ రథంలో ఈ రకంగా చతికిలపడ్డాడు. ఎలా? దుఃఖంతో కూడిన దుఃఖంతో కలవరపడుతున్న మనస్సుతో. ఈ 4 కారణాలు అర్జునుడు చెప్పిన 4 కారణాలు ఇక్కడ చూస్తున్నా. కులధర్మనాశనం, కులనాశనం, మరి వాసుదేవ్ ప్రభుజీ, ఉషా కుమారి మాతాజీ చెప్పారు. వెరీ గుడ్. సో అది మరి 4th రీజన్. 3rd రీజన్ పాపం, రమ్య మాతాజీ చెప్పారు. వెరీ గుడ్. సో అన్ని రీజన్స్ మనకి ఇక్కడ కనిపిస్తున్నాయి. కరుణ, మరి తర్వాత చెప్పింది భోగాలు సుఖాలు వద్దు అని, తర్వాత పాపమే కదా వచ్చేదని పాపభీతి, వంశనాశనం జరుగుతుందని ఈ 4 కారణాలు చెప్పాడు. చూసిన తర్వాత సైన్యంలో అక్కడ ఉన్న వాళ్ళందరినీ చూసి ఈ 4 కారణాలతో దుఃఖంతో రథంలో చతికిలబడటం. 2వ అధ్యాయంలో 5వ కారణం అనిశ్చయత అనేది చూస్తాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో జీవితంలో మనకి ఎలాంటి సందేహం కలిగినా ప్రామాణికమైన గురువును, భగవద్గీతను ఆశ్రయించాలి అనేది మనం నేర్చుకున్నాము. మరి భగవద్గీతలో ఇక్కడ అర్జునుడు మరి తన యొక్క గురువుగా భగవంతుణ్ణి ఆశ్రయించాడు. ఆయనకు ఈ విషయాలన్నీ చెప్తూ. సో హరే కృష్ణ అందరికీ. మరి క్లాస్కి వచ్చిన ధన్యవాదాలు. ఫస్ట్ చాప్టర్ కంప్లీట్ చేశాము. క్విజ్ లింక్ మాతాజీ పోస్ట్ చేస్తారు, మీరు చూసుకోండి. ఇవాళ రేపట్లో తరచు చేస్తూనే ఉంటారు, నేను మళ్ళీ గుర్తు చేస్తాను. క్విజ్ త్వరలో మారే అవకాశం ఉన్నది, వేరే క్విజ్ వస్తుంది.
సో అందుకని కూడా ఆల్మోస్ట్ ఫినిష్ చేసిన వాళ్ళు దయచేసి వెంటనే 18 చాప్టర్స్ ఫినిష్ చేయడానికి ప్రయత్నించండి. ఎందుకంటే మళ్ళీ కొత్త క్విజ్ కనుక పెట్టాము అంటే మీరు మళ్ళీ అది తీసుకోవాల్సి వస్తుంది. సో ఎవరెవరైతే ఆల్రెడీ క్విజ్ స్టార్ట్ చేశారో దయచేసి మీరు అది ఫినిష్ చేసేయండి. కొత్తగా వచ్చిన వాళ్ళు వెయిట్ చేయండి. ఈ కొత్త క్విజ్ ఎప్పుడైతే వస్తుందో అప్పుడు మీరు స్టార్ట్ చేయొచ్చు. సో ఎవరు ఎక్కువ చాప్టర్స్ చేయని వాళ్ళైనా లేదంటే అసలు చేయని వాళ్ళైనా వెయిట్ చేస్తే బెటరు. అప్పుడు ఈ కొత్త క్విజ్ లో అన్ని మల్టిపుల్ చాయిస్ 20 క్వశ్చన్స్ ఉంటాయి ఒక్కొక్క క్విజ్ లో. సో అది మీకు బెటర్ అవ్వచ్చు ఆన్సర్ చేయడానికి. ఎవరైనా 1-2 ఆన్సర్ చేసిన వాళ్ళు ఉన్న పాత క్విజ్ ఇంకా అది వదిలేసి ఈ కొత్త క్విజ్ వస్తే మళ్ళీ కొత్త క్విజే ఆన్సర్ చేస్తే మీకు అందులోనే సర్టిఫికెట్ వస్తుంది. సో అది దానిని బట్టి 8 to 17 ఉషా కుమారి మాతాజీ చేస్తే నా సలహా ఏమిటంటే వెంటనే 18 ఫినిష్ చేసేయండి. అప్పుడు మీకు సర్టిఫికెట్ వస్తుంది. ఎందుకు అంటే మళ్ళీ ఇది రిప్లేస్ చేస్తే మీరు చేసిందంతా పోవచ్చు. అందుకని ఇలా కొన్ని చేసిన వాళ్ళు ఎవరైనా ఉంటే మీకు ఒక 1 వీక్ టైం ఇస్తున్నాము. ఈ ఇంకా కొత్త క్విజులు చేయలేము అనుకున్నప్పుడు ఇలా ఎక్కువ చేసిన వాళ్ళు ఉంటే దయచేసి ఫినిష్ చేసేసేయండి. మీ సర్టిఫికెట్ వస్తుంది. ఎందుకంటే ఈ క్వశ్చన్స్ సెట్ అంతా రీప్లేస్ చేసి మల్టిపుల్ చాయిస్ క్వశ్చన్స్ తో కొత్త క్విజ్ పెట్టబోతున్నాము. సో అందుకని మీ ఇష్టం మాతాజీ. అయితే 1 to 7 చేయకపోతే మీరు కొత్త క్విజ్ లో మీరు మొత్తం మల్టిపుల్ చాయిస్ తీసేసుకోవచ్చు. ఇట్స్ జస్ట్ లెవెల్ 1 క్విజ్ లానే ఉంటుంది, కాకపోతే ఎక్కువ క్వశ్చన్స్ ఉంటాయి. అందులో 10 క్వశ్చన్స్, ఇందులో 20 క్వశ్చన్స్, అన్ని మల్టిపుల్ చాయిస్. సో మీకు ఇది ఇంకా ఈజీ. జస్ట్ ఆన్సర్స్ లో మీరు కరెక్ట్ ఆన్సర్ సెలెక్ట్ చేసుకుని పెట్టడమే. సో లెవెల్ 1 క్విజ్ కాదు మాతాజీ. లెవెల్ 1 క్విజ్ ఫినిష్ ఎలాగో చేయాలి, అది చేయండి. యూజువల్ గా మీరు ఇక్కడికి రారు కాబట్టి లెవెల్ 2 క్విజ్ ఉంటుంది. దాని గురించి మీరు కొత్తగా చేస్తే ఇప్పుడు ఆ క్విజ్ స్టార్ట్ చేయక్కర్లేదు. కొత్త క్విజ్ పోస్ట్ చేసిన తర్వాత స్టార్ట్ చేద్దాం దాన్ని. అది లెవెల్ 2 క్విజ్ గురించి మాట్లాడుతున్నాం, లెవెల్ 1 కాదు. హరే కృష్ణ. సంధ్యా మాతాజీ చెప్పండి. మాతాజీ హరే కృష్ణ. లెవెల్ 2 మల్టిపుల్ చాయిసెస్ ఆల్రెడీ అవైలబుల్ ఉన్నాయండి వెబ్సైట్ లో. వచ్చేసాయా? వెరీ గుడ్. ఓకే, అయితే పబ్లిష్ చేశారు. ఓకే ఓకే. సో అందరూ అయితే తీసుకోవచ్చు. ఓకే సరే, వెరీ గుడ్. హరే కృష్ణ. 17th వరకు ఉన్నట్లునే 18th కూడా త్వరలోనే పబ్లిష్ అవుతుంది, చూడండి. ఓకే, థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. వెరీ గుడ్. సో అందరూ అయితే ఆ క్విజ్ తీసేసుకోండి. క్విజ్ లింక్స్ పెడతారు మాతాజీ, చూడొచ్చు మీరు. ఓకే, హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు మరి అందరికీ ధన్యవాదాలు. మళ్ళీ నెక్స్ట్ సెకండ్ చాప్టర్ చూద్దాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.